তান আরো একটা অই যাউক, পেট রোগে তে আঞ্জন মাঞ্জন, পিঠি রোগে। আলী আহমদে অতা ইলমে মারিফতর জমিনো কয়, আর এক গুরুয়ে মনে করইন, ইগে মনে কয় খালি টল আর আশায়। আল্লাহ, আল্লাহ, তুমি তো দেখছো মাবুদ, আমি যে মহল্লায়, যে গ্রামো যাই, প্র্যাকটিক্যালর মানষে তো দেখের, আলী আহমদে খালি তামশা করে না গুরুত্বপূর্ণ আলোচনা করে। আপনারা খন্তেক সময়র ভিতরে যা সময় অই গেল, হাছার লগর কথাটা কউক্কা, আমি কি দিনি আলোচনা করিয়ার নানি? বালা আলোচনা করিয়ার নানি? ইটার মাঝে মজা আছে নানি? আরে ভাই, দুশমন যে কোনো চু মেহেরবান দুস্ত, দুশমনে যত দুশমনি আর বাটপারি করো, হাজার বাল্লা আর এক আল্লাহ। আমার আল্লায় কইছইন, "আলী আহমদ, তুই ডরাইস না, আগ বাড়িয়া যা। আমি লক্ষ লক্ষ জনাজার ঈদর মধ্যে তোরে মানষে খালি মোবাইলো দেখবা, বালা করি প্র্যাকটিক্যালো দেখতা নায়, তোরে দোয়া করবা, মায়া করবা।" আইজকে সত্যিকার আমি প্রমাণ পাইয়ার, London, America, German, Japan, যেনু যাতে বাঙালি সিলটি কাছারি আছইন, ইনশাআল্লাহুর রহমান, সুম্মা ইনশাআল্লাহ, আমি এক গুনাগাররে অবশ্যই মানষে দোয়া করে। দোয়া করের নানি? আপনারা দোয়া কররা নানি? আল্লাহ, যত মানষে আমারে মহব্বত করে, উলামারে মহব্বত করে, মসজিদ মাদারিসরে মহব্বত করে, অত মানষর লাগি আপনে মহব্বত করিও, ইমানর দৌলত দিও, গোটা বাংলার মধ্যে আমন আর শান্তি দান করিও, এক আর নেক বানাইয়া রাখিও। হিন্দু মুসলমান যত আছি, আল্লাহ, সারা এক মায়ের সন্তান, আমরারে ভাই ভাই হিসাবে চলার তৌফিক দান করো, কও আল্লাহুম্মা আমিন। জুশ উঠি গেছে। আচ্ছা, জুশ উঠি গেছে। دکھا دے الٰہی مجھے بلبلِ مدینہ، بلبلِ مدینہ میں جنت کا نظارہ۔ সব থাকি ভালো নাম কার? সব থাকি মজার আর সুন্দর মিষ্টি নামটা কার? আল্লাহর। আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نامِ محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ বলেন সুবহানাল্লাহ। জোয়ার নদীতে সব সময় আসে না, তুফান সব সময়, বন্যা তুফান এক সমান আয় না। আমার মহব্বতর আল্লাহ, আল্লাহর রসুলর এক জোয়ার উঠি গেছে, এক আওয়াজ দিলাইছি। আমার বামে সাবেক তিনবারকুর এমপি সাব, আমার উনি কই গেলেন, উনি যে ভাষণ রাখছিলেন, আপনে আছইন, আরো একজনের আছে নাকি? কে? আছইন, আছইন, আমার আফতার ভাই নানি? আব্দুস সালাম ভাই, আপনার নাম? হেলাল ভাই। মাশাআল্লাহ, আমার এমপি সাব, আর আমার জাগির বাড়ি, যে বাড়ি থাকি খাইয়া অইয়া আইছি। চাইরোজনরে অউ কথাউ কইতাম চাইয়ার, যাতে মুল্লা বেটা তো মুল্লাইন্তে পয়সার নোট দেখলে গরম অইযায়। আমার কাম নাই, ইনশাআল্লাহ, তাইন তাইন তো কইলাইছইন। আমার মনখানে চার যাও দেইন একটা, লগে থাকউক না, ওয়াদা করিলাউক্কা, চাইরোজনে বলে ইনশাআল্লাহ আমরা উপস্থিত, ভবিষ্যতে তো দিবা। এরা আমরার সমাজর কল্যাণর কারণে ঠিক আছে নি, সমাজর কাম কররা নি ইনশাআল্লাহ, আরো ভবিষ্যতে করবা নি। আব্দুস সালাম ভাই থাকি লাগাইয়া আমার কিতা নাম? হেলাল আহমদ সাব আর এমপি সাব আর আমার ওই যে কিতা নাম? সাইদুল ইসলাম ভাই, আরো যা আছইন সমাজর কাম কররা তান তানর লগে, এরা সমাজর কাম করবা নি, আপনার দিলে ডাক দেয় নি? আগামীতে আগন্তক এরার লাগিয়া আমরা ইনশাআল্লাহ আল্লাহ পাইবার লাগিয়া সমাজর জাতির মিল্লতর কামর লাগি আমরা প্রস্তুত আছি, আমরা সহায় করমু নি ইনশাআল্লাহ। ইনশাআল্লাহ জলদি জলদি কইলিতা, পয়লা আমার এমপি সাবে কইতা, আপনে তো দিরা বেটা। আর আব্দুল হাসিবও আপনার পরিবার, আপনে আমার রিলেশন। আপনার মুখেদি পয়লা বারই যিতো, মানষে হুনি লিতা, কইলাউক্কা। নগদ, নগদ বাকি না, আমি মৌলানা নগদুদ্দিন সাব। না, না, ও তো বাদে দিবা, বাদে দিবা। আমি মৌলানা নগদুদ্দিন সাব জিন্দাবাদ, বাকিউদ্দিন, নট বাকিউদ্দিন। 10,000 অইছে নি? না, তাইন যাতে নবাব অইবো নি? আচ্ছা, আমার নারে তকবীর। অইবো, আর সময় যাইতো নায়। আঞ্জন মাঞ্জন দিয়া লাভ নাই, আল্লাহ তাআলায় দেখরা। এখন ধরি দেই আমার আফতার ভাই লাগি, আফতার ভাই। সালাম, সালাম। আব্দুল সালাম ভাই লাগি। ইনশাআল্লাহ, সানে আগন্তক এরা যারা, এরা ইনশাআল্লাহ হিরো হুন্ডা বলিষ্ঠ। আল্লাহ তাআলায় সমাজর কাম করাইতো, আর আমরাও তান তান লাগি আছি। এই সেই মানি না, তান তানরে ছাড়বো না, কউক্কা ইনশাআল্লাহ। আমার ভাই কও। কিতা দিতা? এখন তো লগে নাই, দিবা ইনশাআল্লাহ। জি, পাঁচ। নারে তকবীর। ইটা একদম নগদ ধরো, ওখান আর কি লগে নাই। বেশ থাকি বেশ স্ক্যানারও, ইয়ো করা লাগবো। 5000 টেকা পাইলিছইন। আমার হিলাল ভাই কিতা কইলে কওয়া? মদিনা 5000। আচ্ছা, অইলো কত? 20,000। আর আপনে কত? তাইন সেক্রেটারি তো। আচ্ছা। তাইন তো সেক্রেটারি, ও মসজিদর সেক্রেটারি। না, এর মধ্যে একটা কইলাও, 200 আইছে। 1000 না 2000 কইলাও। 200 আইছে। কইলাও, 1000 না 2000। তাইন 3000, তান তৌফিক কিলা? অবস্থা ভালা নি? নারে তকবীর! আয় আল্লাহ, আমার ভাইয়ে তাইন খুশি মনে 3000 কইছইন। আয় আল্লাহ, তাইন 3000 কইছইন। আর আমি আলী আহমদে আরো দুই লাগাইয়া 5000। নারে তকবীর! আপনে এমনে সেক্রেটারি অইছইন না, পয়লা উপরে সিলেকশন অইছে। ই গাঁওত কত বেটা অইছইন, আপনারে সেক্রেটারি আল্লায় বানাইছে। ইনশাআল্লাহ, কত অইলো? 25,000 অইছে। আরো 5000 অইলে বাদ দিলাইমু, আরো 5000 কে দিতা? আরো 5000 অইলে বাদ দিলাইমু। আরো মানে মাজন সাহেব, আনন্দবাজার 2000। জি? আচ্ছা, অইবো ইনশাআল্লাহ। খানো, খানো, আরো মানে মাজন সাহেব, আনন্দবাজার 2000। খানো তাইন, ফোনে নি? না, না, ও আছে, ও আছে। খানো, খানো। না, উপরে আও, 2000 খাটো করি। বড় ব্যবসায়ী। আচ্ছা, হুনো। আমার ভাইয়ে 2000 কইছইন, খাটো তুলির কিতা নাম? নুরানি চেহারা দেখা যার, উপরে আনো। আর আমি আল্লাহর বাড়িত গিয়া দোয়া করবো ইনশাআল্লাহ। আল্লায় যদি করইন মদিনা শরীফ এতেকাফ করতাম, ইফিরে কো। আল্লায় করাইতো, লাস্টর 10 দিন। দোয়া করমু, আরব আলী মাজন সাবে 2000 দিছইন। আমি মুসাফিরে দোয়া করমু, আল্লায় তানে আগ বাড়াইয়া দিবো আরো 3000, কিতা কইন? ও 30,000ও গেছে গিয়া, আর হান্দে শেষকে দুলুল্লাহ আর লাগতো নায়। নারে তকবীর! আচ্ছা, ই মসজিদর কারণে আমি, ও শেষ, আর কাম নাই। ও অতবিল দিলা। বাজার কমিটির সভাপতি সাহেব জুয়েল ভাইর ভাই মুহিবুল ইসলাম সুহেল, তাইন দিবা 5000 টেকা। খানো তাই? তাইন আচ্ছা, আচ্ছা। আমার মুহিবুল ইসলাম ভাই বাজার কমিটির সভাপতির ভাই। সভাপতির ভাই। তাইন আরো 5000, কত অইলো? 35। ইটা কিতা লামিয়া দিবা কিনা নগদ? না, দিলাইবা। দিলাইবা। তে কত অইলো? 35। তে আর এরে নবীজির নবুয়তি বেতন 40 এক জাগো যাও কি? আরো 5000 কোটি টেকা সদর থাকি। আমার পঞ্চায়েতর সর্দার সাহেব, তাইন দিবা 5000 টেকা। খানো চাই। ও অফিসে আছে। শাবাশ। খেলা লাগি গেছে। খেলা। নারে তকবীর। মাশাআল্লাহ, দেখরায়নি? সভাপতি সাহেব রইছে। 40,000, সভাপতি সাহেব কে? খানোইনু। নারে তকবীর! আমি বড় বেজার অইলাম, কিন্তু আমার সভাপতি সারার বয়সে বড় আর সম্মান হবে। তাইন চলে কেনে? না, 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 অইছে। তাইলে উগরে আনো, উগরে আনো, উগরে আনো, উগরে আনো। আর হবে না কাম। ইট ইজ বেড়াছেড়া অই গেছে, ইট ইজ বেড়াছেড়া। না, না, আপনে উগরে আউক্কা। নারে তকবীর! শেষ, আর লাগতো না। আমার সভাপতি সাহেব আগে অইছিল কত? 40। সভাপতির অবস্থা ভালা না। আমাদের সভাপতি সাহেব নগদ 20,000 টেকা, নারে তকবীর! পেন্ডেল এটা দিছেন সম্পূর্ণ খরচ। হাসানি। জি, জি, জি। আচ্ছা, তে হুনো, তে আর ভাই হুনো। এখন বুঝা দশর লাঠি আর 20 কইতাম, 20র কাম নাই। সারা পিন্ডালর খরচ দিত নু 10,000 উবাদা, নারে তকবীর! সর্দার সাহেব 5000 টেকা। আল্লাহ, ও 50র টাকা গেল কি নানি? আর না, বার ওয়াজ করতাম। আচ্ছা, আর কে 5000 দিত? সর্দার সাহেব দিছিলা। এবলা ইনু আনিয়া খাড়া কেনে, চেয়ার দেও না আমার আগে। না, না, আমার সামনে দেও না। আল্লাহ, আল্লাহ, অত মায়ার মানুষ দেখরায়। পিন্ডালর খরচ দিছইন 10,000, নগদ দিছইন, কত অইলো? 60,000। আচ্ছা, আপাতত অনু আপনার খাংলা খাইত আর বাইন কুচ্ছুত। অনু থাকক, দেখা যাচ্ছে না, আল্লায় বাদে দিবা। ওই যে তো না, না, খারবা জামির খে করে দোয়া, মুই যে সিঁড়িলুদি ফাটাইয়ার। ইফিরাকো কইছইন যে খালি তুমার বুঝ করিও না, কিন্তু মাদ্রাসারও বুঝ করিও। তেউ, হায় আল্লাহ, অতানি মায়া বুলে দেখি বেটা করি টেকা 1000 দেই, ইলা কেউরর মায়া নাই নি। ও শেষ নি? দেখি আমারে কে কে দিবা, একটু আত উঠাও চাই, আচ্ছা দিও না, আত উঠাও। আর দিও না এমনে, ইনশাআল্লাহ কও না, যদি করলে একটু, বাতা দেই। ও সারা ইনশাআল্লাহ, অর্থাৎ বাকি। নগদ কেউ নাই নি? সব বাকি, তখন আমার ওগুন বাকি থাকক না নি? হ্যাঁ? নগদ 500 আপনার দ্বারা। মাশাআল্লাহ। ও মাশাআল্লাহ। দেখি চাইন, কুন এশকে জুলুল্লাহ আছইন, নগদ বল দিছে 1000-র নোট এগু দেখাও, বাদে দিও। আমার এতেই দেখাও চাইন, দেখাও, জলদি দেখাও। তো ওয়াজ গরম অইবো, জলদি কও। নাই। শেষ, আমিও আপনার খাংলা খাইত বাইন করছুত। এখন যেইন 500 দিলা, এইন খানো দিবানি না বাকি দিবা? নারে তকবীর! আল্লাহ আপনে কবুল ফরমাও। আমি সামথিং পরীক্ষা করছি, আমার ভাই অকল, আমার বুজুর্গ অকল, ইনশাআল্লাহুর রহমান, আল্লাহ তাআলায় আপনারার এই দেওয়ারে, এই যে 60,000 নগদ আইলো, আপনারা খুশ না বেজার? ই মসজিদর জরুরত কিতা কিতা আছে? কিতা জরুরত আছে? মসজিদ হুজুর, আমরার খুবই জরাজীর্ণ অবস্থা, আমরা কিছুদিনের ভিতরে মসজিদর নতুন নির্মাণ শুরু করতাম। নির্মাণ অইতো, অইতো পয়সা দি সামান আর সামান দি পয়সা। আচ্ছা, মাত্র 1 মিনিটর ভিতরে আল্লাহর একজন বন্দায় কউক্কা চাইন, 1 কুইন্টাল রডর দাম বেশ থাকি বেশ 12,000, না নি? এর থাকি বেশ অইতো না। 1 টন। 1 টন, আমরা কুইন্টাল কই। আমরা ইনো মন, টন, মন টন, 1 টনর দাম কত? 1 টন বহুত দাম, মন বহুত দাম। মন কত 1 টন, 1 মনর দাম? প্রায় 1 লক্ষ। 4,000 1 মনর দাম। দেখি কুন বন্দা আছো 1 মন আপনার রড দিবায়, পয়লা কও চাই। 4,000টা টেকা ভাই। আমি আইজ কিতাব দেখছি, আপনারা বাবরা অইন্য মহল্লা থাকি আইছি, দিলে মনে কয় গুনা অইবো, জি না, যে কুনু মহল্লা দিতে পারইন, কুনু সমস্যা নাই। অইন্য ভিন্ন মহল্লা যদি আইছইন দিতা পারবা। 1 মন রড রে বা কউক্কা চাই। বারোয়ারি বাজারর নগদ 500 টেকা আপনারে দিলে। মাশাআল্লাহ, মাশাআল্লাহ, শাবাশ বেটা, বা ঠিক আছে। না বা আরো জুড়া ফুরা 500 টেকা আমার একটা ডিসক্রেডিট আছে তো, যাও করো। আরো একজনে দেও ভাই থাকি। খালি মায়া আর মায়া, খালি আপনার সেলফি। আউরি কারবার। ইগুন কে দিত? আচ্ছা, 1 মন রড দিলাও চাইন, 1 মন রড। কে দিবায় ভাই? নাই নি? ইয়া আল্লাহ, বেজান মানুষ ইনো আছইন, 1 মন, 1 মন রড দিতা পারবা। জি? আচ্ছা, আমার এমপি সাবে পয়লা বিসমিল্লাহ করি দেখো, আমার ডিমান্ড, আব্দুল হাসিব তান পরিবারে পড়িছইন, পরিবারর নামে 1 মন রড। নারে তকবীর! ইটা কিচ্ছু অইতো না, এরা মানুষরে আল্লায়, আমি দোয়া করি যাইমু, আপনে হিট লিস্টর এমপি অইবা, কও আমিন। ইনশাআল্লাহ। ও তান পরিবারর নামে আমার দাদাজির বা স্কুলর মাটিত পড়িছইন, আমার ঘরর মানুষ, 1 মন রড লেখিলাও, নারে তকবীর! আদ্দাল্লু আলা খাইরে কাফাইলি। এখন যাইন দিবায়, তাইন ইগু থাকি অংশ পাইবা। 2 নম্বরে জুড়া ফুরাইলা একজন, তাই কে দিবায় 1 মন? কে দিবায় ভাই 1 মন রড? জলদি করবা। ইয়া আল্লাহ, ইনো আব্দুল মান্নান সাহেব 1 মন রড দিবা। জি? লন্ডনী আব্দুল মান্নান সাহেব। অনু আছইন নি? না, আছইন নি। লন্ডনী আব্দুল মান্নান সাহেবে 1 মন রড দিবা। কে ভাই? মাশাআল্লাহ, মাশাআল্লাহ। নারে তকবীর। আমার এমপি সাহেব আর লন্ডনী আব্দুল মান্নান সাহেব, আমি তোমায় ডাকি রে হান্নান ও মন্নান বন্ধু রে। ওরে কোরআনে শুনিয়াছি নাম, রহিম রহমান রে, হান্নান ও মন্নান বন্ধু। ওটা বন্ধুর গানো পয়সা দিও যেগে গায়, আর তুন তারা তুন দুতারা ইতাত দিও না। এখন যে টান দিলাম, আমি তোমায় ডাকি রে হান্নান ও মান্নান বন্ধু রে। ওরে নমরুদের রাজ মিলে খলিল ভিখারি, রাজকুমারী জুলেইখা তাইন ইউসুফের দাসী। কউক্কা সুবহানাল্লাহ। নাই, অত সুন্দর টান হুনিয়াও আল্লাহর মুসলমান অকল লড়ইন না রে। ফাত্তর, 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 ফাত্তর। দেখি অনু মাইক দেও, আর বাংলার যত বড় বড় গায়িকা আছইন, আর আমার এক সাইডো দেও বুড়া কি আমরা, আমি টান দিমু, তান তানর বাপর ক্ষমতা আমার টানর লগে বাদ। হ্যাঁ? তে লড়ো না কেনে? লড়ো না কিতা লাগি? হুনো, ইটা সওয়াব অইবো। ইউসুফ আলাইহিস সালামর গান বাররাত কইয়ার কোরআন হাদিসর দিছিত। নমরুদের রাজ মিলে খলিল ভিখারি, ওরে রাজকুমারী জুলেইখা তাইন ইউসুফের দাসী রে। হান্নানো, হান্নানো মন্নান বন্ধু রে। নাই নি রে, আজকে তুমি নাও করো। হ্যাঁ? কইতে আছিল বলে, "জি, আমি 5 মন রড দিলাম।" তো আমরার ইউনিয়নর সাবেক কালেক্টর তাজুল ইসলাম তাইন 10,000 টেকা দিবা। শাবাশ, তানর লগে আইছে রে। পেট রোগেতে আঞ্জন মঞ্জন, পিঠি রোগেতে টান। ওরে হুলকুম রোগে মারুইন জিকির দুবাই মুসলমান। কাল কিয়ামতর দিন আলী আহমদর গর্দনাত ধরবায়, ও মুমিন অকল, আমার আল্লায় যদি ইখান কইন না বুলে, অয় আমার পাগলিগুর কথা বইয়া হুনছো, ইতা কথা সারা বালা কইছে। কসম, রব্বি আল্লাহ, রব্বে কাবার কসম, ইতা যেতা কইয়ার, ইতা সারা অনু এন্টিওর, ইতা সওয়াবর ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ। আমার সাবিক কিতা কইছলা? 10,000 টেকা। তাজুল ইসলাম। তাজুল ইসলাম সাব 10,000 টেকা। 10 হারছে লাখর খান্দাত যারগি, ইনুর 1 মন আর হিনুর 1 মন রড লাগাইয়া খান্দাত নু যারগিয়া, আরো 20 গেলে কি লাখ অই যিবো ভাই? আমার তাজুল ইসলাম সাবে 10,000 টেকা, নারে তকবীর। আমার তাজুল ইসলাম সাব 10,000 টেকা ইনশাআল্লাহ। ভাই, অন্তত 4 মন রড অউক রে বা, 2 মন তো অই গেছে না নি, আরো দুইজন মানষে কইলে কয় 4,000 টেকা, অত পাত্তর অইলে এখানে রে ভাই। পূর্ব কর্মদা কয়েস আলী 5,000 টেকা। পূর্ব কর্মদা কয়েস আলী। পূর্ব কর্মদার কয়েস আলী। কয়েস আলী। কয়েস আলী 5,000 টেকা। মাশাআল্লাহ। রড। রড 1 মন। 1 মন, নাম কউক্কা। নাম কউক্কা। আব্দুস সামাদ বাটগাঁও 1 মন রড। আর এইন বেলেগ নি? না এইন? আচ্ছা, তে তো আরো একজন অইলে অই যায়, আব্দুস সামাদ বাটগাঁওর 1 মন রড। নারে তকবীর! আশিকে রাসূলুল্লাহ! আমার সর্ব অঙ্গ হইল আঙ্গার, কিতা? আমার সর্ব অঙ্গ হইল আঙ্গার, দিনে দিনে গো তুমি বিনে। ও ভাই, ও আল্লাহ, আল্লাহ, তুমারে ছাড়া আমরা কেউরে ভালোবাসি না। আল্লাহ, তুমি নু অত বড় দুখ ফালাইয়া কও, ইন্নাল ইনসানা লিরাব্বিহি লাকানুদ। আমার বন্দা, আমার নাশুকুর, মুরুগ, আঁশ, গরু, অতায় সারাদিন খাইন এখানো। সন্ধ্যাবেলা মালিকে ডাকা লাগে না, গিয়া যার যারি বাসস্থান লয়। আমার বন্দায় আমার নিয়ামত খাইয়া আমার লগে নিমক হারামি করে। हमारे पाले हुए बिल्ली हमारे खिलाफ म्याऊं म्याऊं करता है। হে? না, না, আল্লাহ, তুমার নিমক হারাম নায়, নিমক হালাল। তুমারে নাম লইমু, তুমার গুণগান গাইমু। সবে বলেন আল্লাহুম্মা আমিন। যেহেতু আমরা কলিমা পড়িছি ভাই অকল, বুজুর্গ অকল, ইয়া আল্লাহ, আরো 10,000 কোটি টেকা অইলে রে বা, 1 লাখ টেকা অই যায়। আচ্ছা, 4 নম্বরও ভাই, আমি ওয়াজো যাইতাম, দোয়া করি দিবা, আমি মুসাফির, কেউ যাইবা না, এখন ওয়াজ করমু, দোয়া করমু। আমার ভাই অকল, আরো 1 মন রড দিলে রে বা, চাইর অই যিবো। মাত্র 1 মন রড কে দিবা? 1 মন রড, ভাই, জলদি বলো। নাই আল্লাহর কুনু বন্দা, 1 মন রড। মাশাআল্লাহ, মাশাআল্লাহ। ও, নাম বলো, ভাই, নাম বলো। সেলিম মিয়া। সেলিম মিয়া, চিন্তা তো? বাদে স্যান্ডেল ছিঁড়ি তো নাই তো? সেলিম মিয়া, হোসেনাবাদ। আচ্ছা, আমি হযরত নগদউদ্দিন সাব জিন্দা পাঁচ গুজার, বুঝছো নি? আর ইটাও নগদ ইনশাআল্লাহ মাসে দিবা। কিতা নাম, সেলিম নি? সেলিম মিয়া, হোসেনাবাদ। হোসেনাবাদ, নারে তকবীর। আল্লাহ, আমার সেলিম ভাই, সাব্বাস বেটা, আব্বা, ঠিক আছে। হুজুর, একজন মানষে নগদ 500 টেকা দিছে, পূর্ব কর্মদার, নাম ইমরান। নাম ইমরান, পূর্ব কর্মদার, না নি? জি। মাশাআল্লাহ, নগদ 500 টেকা, নারে তকবীর। ও নামটা লও, ও নামটা লও, 1 মন রড। সেলিম মিয়া। কে বা? সেলিম, হোসেনাবাদ। হোসেনাবাদ সেলিম ভাই। মাশাআল্লাহ, নারে তকবীর। অই গেছে। অই গেছে, আর লাগে না। জিকির করো, লা ইলাহা। ভাই, ইটা চা না পানি? ইটা পানি না চা, মাতাও না। মহিষমারা। একটু মিলাইয়া দেখো, একটু। মহিষমারা। জি। মহিষমারা শওকত আলী রোড। জিকির করো, লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনা মাফ, গুনা মাফ করো রে। লা ইলাহা ইল্লাল্লাহ, এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগীর মালিক এলাহি। কউক্কা আল্লাহুম্মা আমিন। জি, কে কইছে? কয়েস আলী আগে 5,000 টেকা ধরাইছইন, নগদ 5,000 টেকা আছে, তার লাগি দোয়া করতা আপনে। ও খালি মসজিদো আমার ভাই আর মায়ের আগে না, খানো তাই? ইটা কি জাতের খালি নিমক হারামি আন্দাজ? ও কয়েস আলী ভাই, আগে 5,000, এবলা আরো 500, আমি কিতা দুষ করলাম? নারে তকবীর! জুশও উঠানি জানো না, বলে মোল্লা করে জুশ উঠাই। নারে তকবীর! জনাব কয়েস আলী ভাই, আগে 5,000। 5000, এখন নগদ 5000, আর মৌলানা বাকি। নারে তাকবীর। আল্লাহ আপনে কবুল ফরমাও, আল্লাহ আপনে মঞ্জুর ফরমাও। মাশাআল্লাহ, শাবাশ বেটা, শাবাশ। না, ইটা মাদ্রাসা কি করে বা দিনি দরকার আমার ভাই অকল, বুজুর্গ অকল। আল্লাহ, অই গেছে, এখন অই গেছে। মহিষমারা শওকত আলী 1 মন রড। মহিষমারার শওকত আলী 1 মন রড, কারবার তো ঘটি গেছে রে মানুষ। এরে, মানুষ বিরক্তি অইবা যাইও না। আমি ওয়াজ পুরা করতাম, দোয়া করতাম, মানুষ আশা করি আইছইন। ইটা আল্লায় দেওয়াইবা। আমি এমন এক কথা বাকা মুসাফির নানি, যেনু যেটা দোয়া করি আল্লাহ তাআলায় অবশ্য খবর লইন। আপনারা নিশ্চিন্তে থাকউক্কা ইনশাআল্লাহ। আমার আরক ভাইয়ে দিতে তো এখন পাঁচও গেছে, কিবা বেজুড়া অই গেছে। 6 নম্বর একজন তাই কইলো, আমি আর একটা রড লইতাম না। সৌদি আরব প্রবাসী মনসুরপুরর সুহেল আহমদ 5000 টেকা দিবা। আব্বা অনো আছইন নি? জি না, সৌদি। মাশাআল্লাহ, সৌদি থাকি লাইভ চলের তো, লাইভ চলের নি? সৌদি থাকি 5000 আইছে, খেলা লাগি গেছে রে, খেলা লাগি গেছে। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা, সাক্ষাৎ খুদা মক্কায়ও নাই। হালার গায়ক অকল আমরার লগে টানো পারবায়? পারতায় না। আমরার আল্লাহ, আমরার আল্লাহ, আমরার সওয়াব অইবো, টান অইবো, না নি? সাক্ষাৎ খুদা মক্কায়ও নাই, আদমপুরে দেখরে ও ভাই, মুকামে মাহমুদা। আল্লাহ, আমরারে নবীজির লগে মুকামে মাহমুদ ও হাউজে কৌসরর পানি নসিব করাইও। সবে বলো আল্লাহুম্মা আমিন। আমরার তাজুল ইসলাম আগে 10,000 টেকা ধরাইছে, এখন খুশি অইয়া আপনারে 500 টেকা দিছইন, আপনারে দিছইন। খানো চাই। তাইন না আসুন। শাবাশ, এশকে দুরুল্লাহ, নারে তাকবীর। আল্লাহ আরহামার রাহিমিন। আমি এই জাগাত আইয়া অত খুশ অইছি। আপনারা থাকইন যে আর আমি আরো আধা ঘন্টা আছি, থাকতাম নি? আর কোথায় যাবো আরো আধা ঘন্টা? নারে তাকবীর। আমার এমপি সাহেব একটা তকবীর দেও, নারে তাকবীর। আল্লাহ, তান চেইন লইয়া আর আমার আফতাব ভাই সহ, ও আল্লাহ, আমার হিলাল ভাই আর আমার সালাম ভাই। সালাম ভাই সহ, আপনারা এখান কথা কউক্কা। আমার ই ভারতী আপনার ভাষায় আর কি ফুর্তি করি আমি কই, ইটা কুনু আইব ধরিও না। অর্থাৎ, I am ready your body-র মানে অইলো কি, তুমার লাগি আমরা তৈয়ার আছি। এরার লাগি তৈয়ার আছইন নি আপনারা? আল্লাহ, আমি মুসাফির আগ বাড়াইয়া দেও। আল্লাহ, সমাজর কাম করাও। আল্লাহ আরহামার রাহিমিন, তনইর মধ্যে খয়রে বরকত দেও। আর বাংলার মধ্যে আপনে শান্তি আমন আনিয়া দেও, আল্লাহুম্মা আমিন। আমিন। যাইতা পারইন, ইনশাআল্লাহ। দেখবা, মুরব্বি মানুষ দেখবা, অনো একজন বউক্কা আছে, আপনে বউক্কা। ইনশাআল্লাহ। আরো আধা ঘন্টা সময় দিছো নি আমারে? আর বাদে যদি কলে কলে খাংলা খাই যাও গিয়া, আমার নু ওয়াজ রইলো। পুরা করা লাগবো, দুয়ায় ওয়াজে সারায় হুজুর ওয়াজা দিলাইছি, সারায় আধা ঘন্টা অই গেছে, আলহামদুলিল্লাহ। এটা কি বেশ যাইতো না? থাকবায় নি না যাইবায় কি? হাছাও থাকবায় নি? আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, আমার দোয়া পর্যন্ত মাবুদ আর চান্দা লাগতো নায়, হান্দেশ অই গেছে, ফুরির হান্দেশ। আমার বা মুসলার হান্দেশ অই গেছে। আল্লাহ, বাদ বাকি তুমি দেওয়াইবায়। একটা জিনিস করতাম নি? করতাম নি? মাত্র 1 মিনিট যাইবো, যদি আপনারা চালাকি করইন না, নায় 2 মিনিট যাইবো। আমি এমন এক ওয়াজ করমু মাত্র 10 মিনিটর ভিতরে, হুনো, আমার 5 মিনিট দোয়া যাইবো, 5 মিনিট আঞ্জন মাঞ্জন অর্থাৎ টানো যাইবো, টানো, পেট রগতে। কত অইলো? 10 মিনিট। আর 10 মিনিট ওয়াজ করমু, কত অইলো? 20 মিনিট। আর ইনশাআল্লাহ 10 মিনিট আপনারা লাও, ছুটে 30 মিনিট কইছি তো। 10 মিনিট আপনারারে এমন এক অ্যান্টিবায়োটিক দিমু, ভারত থাকি লইয়া আইছি। যদি আপনারা আমল করইন, আইজ রাইত নবীজিরে দেখবায়, কও সুবহানাল্লাহ। মাতটা বুঝাইতাম পারছি নি? আমরা নবীর আশিক নায় নি? 5 মিনিট দোয়া, 5 মিনিট গজল টান, আর 5 মিনিট আপনার দোয়া, আর 5 মিনিট আঞ্জন মাঞ্জন, আর 10টা মিনিটে আমি ওয়াজে আর অ্যান্টিবায়োটিকে দিমু। যদি আমল করতে পারইন, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্ন যুগে আমরা দেখমু কউক্কা ইনশাআল্লাহ। তাইলে আউক্কা মহব্বতর সাথে জিকির করি, লা ইলাহা, জুরে জুরে। ভাই, জুরে জুরে ঠকিও না, লা একটা কাম করইন না, ইনু মানষর এখন 12টার উপরে অই গেছে। কত অইছে হুজুর? হকলতার একটা সময়সীমা আছে, সময়রেখা, বুঝছইন নি? মানষর এখন যত জাত পড়ানি দেও, আলসি আইছে, মানষর আওয়াজ আর না। এখন গতিকে আপনারা খুব জুরে করি একটা আওয়াজ দিয়া একবার চা খালি জিকির করউক্কা। উবানোর মানষর আলসি ভাঙ্গি দিত, আর কইতা না বা, হউ থুড়া বাদে হুজুরে দোয়া করলি বা তে আর বই যাই। মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ। আরো জুরে লা। পয়লাকুর ওয়াজ অইলো গিয়া, ওয়াজর আগে টান এগু না দিলে মজা লাগতো নায়। মদিনার সোনার চান মদিনাত ঘুমো নায়। আমরা উত্তর মহিষমারারে কেন্দ্র করিয়া ই এলাকার, অর্থ এলাকার যা আইছি সারা অনু নায়নি। দূর ভারতে আমরার বাস, আল্লাহ বাংলাদেশে মহিষমারাতে আমরার বাস, আল্লাহ তুমার নবী মদিনাতে। অনেক বাধার বাধে রয়েছে নবীর মিলন পথে। আয় তাইফে কাবা, আয় গুম্বুদে খাজরা, আয় নাজিরে রওজা, তসলিম মেরি লে জানা দরবারে নবী ইয়া নূর মুহাম্মদ সাল্লি আলা। আমার কথা ভাই লক্ষ্য আছে নি? 5 মিনিট টান কইছি, তাও আল্লাহওয়ালা টান, বাদে সিরিয়াল ভাবে যাইমু। নূর মুহাম্মদ সাল্লি আলা শাহে মদনী। জুনর পোহর বেলির কিরণ জিসমে নুরানি। সারায় কই একবার সুবহানাল্লাহ। পয়গম্বরে ইসলাম, দয়ার নবীজিরে আল্লায় অত আলোকিত, অত এলাইটেড করছইন। আন্দাইর রাইত চুরিখানা বায় সুতা বররা মা আয়েশায় কইছইন, লাইট জ্বালানি লাগছে না। সুবহানাল্লাহ কইতা না নি? ও আল্লাহ, আমি খানো মাতিয়ার কবরস্থানো নি? আন্দাইর অন্ধকার রাইত, লাইট বাত্তি নাই। পয়গম্বরে ইসলাম জিলওয়া আফরুজ রুমর মধ্যে অইছে, মা আয়েশায় চুরিখানাত সুতা বরিতরা, আলো লাইট আর জ্বালানি লাগছে না, এত এলাইটেড দয়ার নবীজিরে আল্লায় দিছইন। আন্দাইর রাইত চুরিখানাত সুতা বরা চলছে, আমরা অউ নবীর উম্মত। সবাই বলি মহব্বতর সাথে আল্লাহুম্মা আমিন। আবার বলি সুবহানাল্লাহ, আবার বলি আলহামদুলিল্লাহ। আমরা এই সেই মানি না, আমরা जन्नत वाली सीट रिजर्वेशन कराना है और कन्फर्म कराना है। ইনশাআল্লাহ আমরা জীবনে মরণে কবরে হাশরে মরতে দম তক নবীর সুন্নতর লগে ইত্তেবায়ে নবীজি, মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবীজি জিন্দেগি গুজারিমু। বলেন আল্লাহুম্মা আমিন। নূর মুহাম্মদ সাল্লিওয়ালা শাহে মদনী, জুনর পোহর বেলির কিরণ জিসমে নুরানি। কি যে মুবারক নাম দিছিলা আল্লায় মুহাম্মদ রসুল, তেওঁৰ উছিলায় আদমের তওবা হইছিল কবুল। ভাই, থুড়া ধৈর্য সহকারে বও না, সামান্য এক বেয়াদবি করিয়ার, আসলে বেয়াদবি নায়, আপনারার ফায়দা লাগি। মাত্র একো সুতা জাগা থুড়া থুড়া যেরা বনো, থুড়া আগুয়াইন না, ফায়দা অইবো। আমি একটা কথা কইতাম, এন্টিবায়োটিক দিতাম, থুড়া থুড়া আগুয়াইন না, সামান্য আগুয়াউক্কা ভাই। আমার ডর করের আপনারা আস্তা উঠিয়া যাইবা গিয়া। আমার অলা একটা ডর হামাই গেছে, থুড়া থুড়া আগুয়াইন যাই সামান্য, মাশাআল্লাহ, থুড়া আগুয়াইন, মাশাআল্লাহ। দুইজন নওজোয়ান, অউ সাইডে থাকি একজন নওজোয়ান উঠউক্কা না, অউ সাইড থাকি একজন হিরো হুন্ডা নওজোয়ান উঠো ভাই, দাঁড়াও, দাঁড়াও সাইড একজন ভাই, দাঁড়াও না। তকি লইয়া, তকিয়ালা একজন ভাই উঠো চাই, তকিয়ালা। অউ সাইড থাকি একজন তকিয়ালা ভাই উঠো চাই। মজলিসো সারায় কিতা লাগি, অউ তকি দিয়া, যাইন যত পারইন, 10 টেকা, 100 টেকা, 5 টেকা, আপনারারে শরিক রাখবা লাগি আমি মুসাফির নায় নি? মদিনার জমিনো এখন সারার ফটো সহ, ছবি সহ যাইবো। যাইন যত পারইন দেউক্কা, কুনু শর্মিন্দা নাই। থাকে না তে কুনু কথা নাই। ভাই, গামছা না, ভাই, it is not গামছা। হ্যালো, গামছা না। তকি লইয়া, অউ সাইড থাকি একজন তা উঠইন চাইন। একজন তা উঠো ভাই, উঠো রে বা, ফায়দা অইবো। সারার ছবি সহ মদিনাত যাইতো রে বা, আমি মুসাফির দোয়া করি দিমু। ভাই, একজন মানুষ উঠইন না তো, অউ যাইন যত পারইন দেইন চাইন, যাইন যত পারইন। অত বিল সারা বাকি অইছে, কিছু নগদ অইছে। এখন আপনারা 1 টেকা, 10 টেকা, 5 টেকা, 20 টেকা, যাইন যত পারইন দেউক্কা চাইন, খুব জলদি লইয়া আইউক্কা। আর পেট রোগেতে আঞ্জন মাঞ্জন টান অতা হুনউক্কা। আয় আল্লাহ, কিয়া? আয় আল্লাহ, আল্লাহ, আল্লাহ। ভাই, টক খাইও না, আমি মুসাফির দোয়া করমু। আর সারার ছবি সহ মদিনা যাইবো, 2-1 মিনিটে মরতা নায়, আমি 1-2 মিনিটর ভিতরে দোয়া করি লিমু। গতিকে মুসাফিরর দোয়া আল্লায় ঘুরাইয়া দেইন না, বউক্কা, এতে দেউক্কা চাই না দেউক্কা, মাশাআল্লাহ। আলমগীর মিয়া নুনা, আপনারে খুশিয়ে 500 টেকা আছে। কে তাই? আলমগীর কে বা? একটা লাকু দিয়া যাইও না, আরে তকবীর। আমার আলমগীর মিয়া নুনা ভাই, আয় আল্লাহ, 500 টেকা দিছইন। অনু রাখো তানে। গলা মিলাইয়া যাও। আমারে যেই কয়টা দিবে, গলা মিলাইও। মতিন মিয়া মনসুরপুর মসজিদ 1000 টেকা দিছইন। আচ্ছা। মতিন মিয়া। আর কাদির মিয়া দুবাই প্রবাসী, বাবনিয়া তাইন 2000 টেকা দিছইন। মাশাআল্লাহ, মাশাআল্লাহ। দুইজনে 3000, নায় নি? আল্লাহ কবুল ও মঞ্জুর করো। দুবাই নিবাসী কিতা নাম? কাদির মিয়া। দুবাই নিবাসী কিতা নাম? কাদির মিয়া 2000। কাদির মিয়া, আর আরকজন যেন? আব্দুল মতিন 1000। আব্দুল মতিন ভাই 1000। নারে তকবীর। ও ভাই, আমার মাত বুঝছইন নি? আচ্ছা, যদি দেও না বেলেগ কথা, আমার জোর নাই, তবে দোয়াত শরিক থাকো। আইজকুর দোয়া আল্লায় ঘুরাইয়া দিতো নায়, কও ইনশাআল্লাহ। আর দিতায় না কেনে বা, একর বুঝা দশর রাখি, একর আপনারা তুলা তুলা দিয়া শরিক অই দিতা ইনশাআল্লাহ। কাতরা কাতরা দরিয়া সবত, আয় আল্লাহ, যত মানষে দিছইন, যত মানি দাঁড়ানো, আল্লাহ যত মানুষ বা সারারে কবুল ও মঞ্জুর করো, কউক্কা আল্লাহুম্মা আমিন। মুসাব্বির মিয়া বুধবার 500 টাকা। মানুষ সামনে আনো না, সামনে আনো, দেখি, ও ভাই, ও ভাই, ও ভাই। ঠগিলা নি না দিলা, দেখি চাই। ইনু 500 টেকা এগু আমার থই দিছি বুলে, দেখি। আপনারার ইগুন ওই 1000 টেকা বেলেগে আছে। আচ্ছা, দেখি চাইন, দেও। ও, শেষ নি মজলিসর? জি না, আরো আছে। ইন্না লিল্লাহি, ইটা কিতা রে? ইয়া আল্লাহ, অত মানুষ একটা 500 টেকা আইলো না। দুইটা ইগুন তো আগর। মানষর লগে নাই না কিতা আল্লাহ। আচ্ছা, হান্দেশ আলহামদুলিল্লাহ দেখুন। আচ্ছা, ই মজলিসো এখন ইলা কেউ আছো নি? আমি তো ভারতর হুজুর বা মিডিয়াত যার গিয়া, আচ্ছা, আগে তো দিছইন 500টা টেকা নগদ দেরা কেউ আছইন নি ইনু? দেইছেন 100, 100, মসজিদর লাগি আছইন নি? আছইন নি? নাই, নাই, নাই। মদিনাত যার গিয়া খবর কিন্তু খেলা বাগাই দিলে অনে। নাই নি 500 টেকা? আপনে কুনটা দিছলা নি? বাকি উকি? এই ইয়া, খেলা লাগি, নারে তকবীর! কিতা আমার হুজুরর নাম? পর্বদা মাদ্রাসার শেখুল হাদিস, হে? সাহিবে মুহতামিম। খানোর। আর আমি অনু গুলু গুলু করি আনি। দেখরায় নি? आलिम किसको कहता है? आलिम किसका नाम है? كن عالما أو متعلما أو معلما أو مستمعا। ভাই অকল, ইতা মাতো তো যাইতাম পারতাম না রে, দুয়াই আল্লাহর খেলা লাস্টো লাগি গেছে রে। নারে তকবীর! আয় আল্লাহ! علماء أمتي كأنبياء بني إسرائيل، عليكم بمجالسة العلماء واجتماع كلام الحكماء। আমার এখন ঢেউ উঠি গেছে, আমার শেখুল হাদিস সাবর সদকায় রে বা আল্লাহ। ও আল্লাহ, উলামারে যেলা বাংলার মানষে আদর কররা রে বা আল্লাহ, বাংলার মানষে উলামা অকলরে কদর কররা, মাদ্রাসারে কদর কররা, মসজিদরে কদর কররা, মাদ্রাসার বুলবুল অকলরে কদর কররা। আল্লাহ, গোটা বাংলার সারা মানষে যেরা আলিম অকলরে কদর করইন, এরার জমিয়ে মুর্দেগানরে আপনে কদর করিও, কও আল্লাহুম্মা আমিন। আমার হুজুরে 500 টেকা দিলাইছইন, অই গেছে কাম। আমার আল্লাহ, আপনে তান হায়াতে তৈয়বা দান করো, তান হাদিস পড়ারে কবুল করো, লগে তান খাতিরে আমরারেও কবুল করো, কও আমিন। আমার ভাই সিদ্দিকী সাবর কার উদ্দায় কাউরে বাবা ঠাকুর ছিল না, ও তান জরিয়ায় ভাইরায় আর বিলালি সাবর জরিয়ায়। নারে তকবীর! আল্লাহ তান তানর আহলো আয়ালরে। আব্দুল শহীদ দুবাই প্রবাসী। কিতা করতায়? মজলিস আছে দিতায় না। 2000 টেকা দুবাই প্রবাসী অনু মাতিতরা নি এখন। জি, জি। ওইটা কিতা ঘটনা করলা? তানে কও 5000 দিতা। আমার লগে মাতাই দেও। না শেষ আগে করি লিছইন? শেষ অই গেছে। ও, লাইভো অইলে কইলা মনে দেও রে বউ। লাইভো হজরত যে এসকে জুড়ুল্লা কেউ আর কইলা না নি কুনতা? লাইভ চলের নি? না চান্দা কাটি দিছো? চান্দা কাটি দিছো নি? চান্দা উন্দা দিও রে বা, ফায়দা অইবো, বুঝছো নি? আচ্ছা, বই যাও। এখন আমি বিনম্র অনুরোধ করিমু, I am request now, আমার ব্রাদার অকল, ইনশাআল্লাহ, sit down please, your মহফিল, আল্লাহ কে ওয়াস্তে। খেলার প্লেয়ারে যদি তো বারে থাকিয়া খেলার প্লেয়ারে কয়, "ওবায়দি লাত মার, হবায় লাত মার", তে কেউরর বেঙ্গে হুনতো নায়। আর যদি ফিল্ডো ঢুকিয়া কয়, "ওবায় খেলতে হুনবো", আপনারা অতবিল কষ্ট করছইন, কষ্ট করি পিন্ডালর ভিতরে দোয়া করতাম ভাই, পিন্ডালর ভিতরে ঢুকি যাও, আল্লাহ খুশ অইবা বেশি, আল্লাহ এখনো খুশ অইবা ইনশাআল্লাহ। আপনারা ঢুকি যাউক্কা গিয়া, লাস্টে এক চুমা টান দিমু, হায়াতে বাঁচিলে আবার আইতাম। আর এই টানর লগে আল্লাহ তাআলায় আমরারে কবুল করি, দুরুদ পড়ি, দোয়া করি লইমু। আমার ভাই অকল, বুজুর্গ অকল, উবানো দাঁড়ানো যারা থুড়া ভিতরে আইউক্কা, আর আপনারা ইনশাআল্লাহ সুন্নতি তরিকায় বই যাউক্কা। আল্লাহ, ও আল্লাহ, এক চুমা টান দিয়ার রে বা মাবুদ, অউ টান অগুরে জরিয়া করিয়া আমরারে প্রত্যেক দিন সারা জগতর মানুষ যেত ঘুমাইন থাকইন, এতকু উঠিয়া সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লাহর পাগল অকলে বড়ি বাইন রাত্র নিশা কালে, সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লাহর আশিকরা ভরি পায় কলবের জিকির দিয়া। আল্লাহ, ওয়া রাজুলুন যাকারাল্লাহা খালিয়ান ফাফাদাত আইনাহু। হুজুর অকলে বুঝরা, অউ মানুষও কাইল কিয়ামতর দিন কয়েকজন মানুষ, তা থাকি একজন অইলো গি যে জমিন সারা নীরব নিঘোর ঘুমানির বাদে আল্লাহর ডরে উঠিয়া তার অউ চউখেদি পানি ফালায়, এরে আল্লায় আরশে আজিমর ছায়ার তলে জাগা দিবা। আল্লাহ, অউ টাইমে উঠিয়া মোবাইল দি নায়, মোবাইল বন্ধ করিয়া, মোবাইল ইগু ইটা মারি ফালাইয়া, যে টাইমে তুমি ইয়ানজিলুর রাব্বু তাবারাকা ওয়া তাআলা, আল্লাহ তুমি নাজিল অও, অউ সুলুসুর রাইতর মধ্যে আল্লাহ দুই অংশ যাওয়ার বাদে, আয় আল্লাহ, আপনে আইয়া কও, "হাল মিন সাইলিন, হাল মিন তাইবিন, হাল মিন মুস্তাগফিরিন।" অউ টাইমে উঠিয়া আল্লাহওয়ালা বড়ি বাবাইও কউক্কা, আল্লাহুম্মা আমিন। অউ আল্লাহওয়ালা বড়ি অগু টান দিলে ইতা হুজুর অকলে বুঝরা। আর সকল মানষে বড়ি বাইন খালে আর বিলে। বড়ি বুঝইন নি, বড়ি দিতে মাছ মারইন। হ্যাঁ, তৈয়ার হ্যায় হাম, আল্লাহ, তুমার বড়ি বানেওয়ালা, তাহাজ্জুদ পড়নেওয়ালা আমরারে বানাও, কও আমিন। সকল মানষে বড়ি বাইন খালে আর বিলে, আল্লাহর পাগল অকলে বড়ি বাইন রাত্র নিশি কালে। সকল মানষে বড়ি বাইন জিরো টেপ দিয়া, আল্লাহর আশিক অকলে বড়ি বাইন কলবের জিকির দিয়া। আমি নাও দিলাম, বৈঠারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবারে রশি দিলাম, মোহাম্মদ রসুল মন। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও। আল্লাহ, মোহাম্মদী শরীয়তর নাও বাইয়া আমরারে নবীজির লগে হাউজে কৌসরর পানি নসিব করাইও, কও আল্লাহুম্মা আমিন। আল্লাহ, আমি যে বাড়িখানো আলিম উলামা লইয়া চেয়ারম্যান থাকি লাগাইয়া খাইয়া আইছি, আর সান বাইচ্চাইন গুনতরে আল্লাহ হু দিয়াইছি, এই বাড়ির মধ্যে খায়র বরকত দেও, কও আমিন। আল্লাহ, আমি মুসাফিরর বদলা কিতা দিমু? আর আমারে যত ভাইয়াইন্তে দেখবার লাগি ঠান্ডার মাঝে আইয়া বইছইন, টেকা পয়সা দিছইন, নগদে বাকিয়ে, আল্লাহ, সারার উপরে তুমি খুশ আর রাজি অই যাও, কও আমিন। আল্লাহ, আমারে যারা খাস করি এক মুসাফিররে সুদূর ভারতর মায়া করইন, এরার জমিয়ে মুর্দেগানরে আর জিন্দারে আপনে মহব্বত করিও, কও আমিন। আয় আল্লাহ, লাস্টর টানটা দিয়ার রে বা আল্লাহ, লাস্টর টান। তুমার গুনাগার আলী আহমদর বায়, গুনার বায় চাইও না, অত মানষর চকুর পানি বায় চাইও, আমরা আত উঠাইমু, আমরারে মাফ করি দিও, সারায় বলি আমিন। উঠো, উঠো, জলদি উঠো, লাস্ট টান। আল্লায় যদি আবার করায় না নইতে তো অইতো, ইবার কুন লাগি লাস্ট। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, ওরে সাব্বাহা লিল্লাহ পড়িয়া, মোহাম্মদী ময়না তুমি জলদি বৈঠা বাও রে, মনরে মাশুকের ঘাটে রে, আর হাউজে কৌসরের পানি, হাউজে কৌসরের পানি খাইতে যদি চাও, কও সুবহানাল্লাহ, কও হায় রে মজা। আল্লাহ, অত মজা, ইটা মজা নায় নি? হাউজে কৌসরের পানি, হাউজে কৌসরর পানি খাইবার আশা আছে নি? লালচ আছে নি? খেলা হবে। হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি, তুমি জলদি বৈঠা বাও রে। মোহাম্মদী নাও আর বৈঠা যদি চিনিয়া শরীয়তর গণ্ডির ভিতরে থাকি, আল্লাহর রসুল ড্রাইভার অইবা, আমরা মোহাম্মদী ময়না প্যাসেঞ্জার অইমু, জন্নতর সিট কনফার্ম করনেওয়ালা। দুনিয়ার মসজিদ আর মাদ্রাসা ডাব্বা অইবো, আর খানায়ে কাবা অখান ইঞ্জিন অইবো। আল্লাহর রসুলে জন্নতে গিয়া হাউজে কৌসরর পানি আমরারে লইয়া খাইবা। আল্লাহ, আমরার আকাঙ্ক্ষার আশারে পুরা করো, সারায় কই আল্লাহুম্মা আমিন। সুন্নতি তরিকায় বও ভাই, দিল খুলিয়া দুরুদ পড়ো। আল্লাহুম্মা সাল্লি আলা, বও, বও, বসি যাও, বসি। সাইয়্যিদিনা ভাই, দিল খুলি দুরুদ পড়ো, বকিরি। ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। অগুন লেখা। ভাই, দিল খুলি, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ। কয়টা পড়ি গেছে তোলে বাজে দিবা। ওয়া আলা আলি সাইয়্যিদিনা, খালি দেখো, মাওলানা। আস্তাগফার পড়উক্কা ভাই, আস্তাগফার পড়লে আল্লায় গুনা মাফ করি দেইন। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। অত মানুষ রে বা, আওয়াজ নাই কেনে রে। জীবনে কে বাঁচিবা, কে মরবা, আগামী বছর আরক ভাগ্য দিলা ওয়াজ মহফিলো। দিল খুলিয়া জজবার সহিত এশকে আল্লাহ, এশকে রসুল। আস্তাগফিরুল্লাহ।